Hello everyone. In the previous video, I have explained about all types of adverbs. So, mundu video lo adverbs gurinchi cheppukunnam. Adverbs of manner, degree, adverbs of frequency, time, place, interrogation, affirmation and negation. Ivanni kuda cheppukunnam. Aithe ippudu adverbs of manner chusukunnamandi. So, enti adverbs of manner antane manaku how an action happens. So, asal adverb ante enti? Adverb modifies a verb or an adjective or an adverb. Verb nu gaane, adjective nu gaane, adverb nu gaane modify chesedi. Modify cheyadam ante it adds something to the verb or adjective. Already jarigina paniki inkoncham extra information add chesede adverb anamata. So indri telugu lo mana kriya visheshanam antamu. Aithe ee adverbs ni manner ni mana atla telusukovalante how ane oka question esukunte if an action happens how it happens oka panni jarigindi ela jarigindi anesi mana question esukunte manaku ila jarigindi anesi cheppanamata. For example chudandi, he plays the guitar beautifully. Thanu guitar play chestunnadu anedi manaku verb anamata. So play anedi verb. Elaga play chestunnadu beautifully anedi manaki ikkada adverb ayipothundi. She left the class quickly. She left the class quickly. Ana class ni vadili vellipoyindi. Elaga vadili vellipoyindi quickly. Quickly anedi ikkada adverb anamata. Left anedi verb. Next, the tiger runs very fast. Ikkadenti tiger runs. So tiger parigettundi. Elaga parigettundi fast. Idoka adverb. Enta fast ga parigettundi ante very fast chaala veganga parigettundi. So already unnatundi verb ni modify chesedi adverb. Adverb nu kuda modify chesedi adverb anamata. Next, she sang rhythmically. Chaala rhythmically ga layabaddhanga paadindi anesi. So sang anedi verb. Rhythmatically అనేది adverb. So ఇలాగ verb ని adverb ని modify చేస్తున్నాయి కాబట్టి ఇవన్నీ కూడా adverbs. అయితే adverbs మనకు sentence formation ఎలా ఉంటాయి? For example చూడండి, one type of sentence తీసుకుంటున్నాను. He quickly ate the bun. He quickly ate the bun. అంటే తను bun ని తిన్నాడు. Ate అనేది verb. ఎలాగ తిన్నాడు? How he eats means he ate quickly. ఎలాగ తిన్నాడు? త్వరగా తినేసాడు. సో ఇక్కడ quickly అనేది adverb. Next, he ate the bun quickly. సో ఇక్కడ adverb ఇక్కడ వచ్చింది. ఇది సెంటెన్స్ కరెక్టే. He ate the bun quickly. ఈ adverb అనేది నెక్స్ట్ ఆబ్జెక్ట్ తర్వాత వచ్చింది. ఇది కూడా సెంటెన్స్ ఫార్మేషన్ కరెక్ట్ గా ఉంటుంది. మరి ఇదేంటి చూడండి, he ate quickly the bun. సో ఇక్కడ adverb అనేది ఇక్కడ verb కి ఆబ్జెక్ట్ కి మధ్యలో ఉంటుంది. ఇది రాంగ్ ఫార్మేషన్ ఆఫ్ సెంటెన్స్. सो अडर्ब सेंटेंस मैं रासेटपुर चूँगी ही अने सब्जेक्ट अडर्ब क्विकली अने अडर्ब एट वर्ब प्लस द बन अने ऑब्जेक्ट इलाग करेक्ट सब्जेक्ट वर्ब ऑब्जेक्ट अडर्ब उ इलाग करेक्ट बट सब्जेक्ट वर्ब अडर्ब ऑब्जेक्ट फॉर्मेशन रांग मैं सेंटेंस चूडगाने गमन चूँ मीनिंगफुल आलोचि ही एट द बन क्विकली बन त्वर तेसा ही क्विकली एट द बन करेक्टे he ate quickly the bun. Idi formation wrong anamata. So ilaaga manam sentence adverb sentence anedi form chesukovali. So inkoka example chustam chudandi. He ate his dinner greedily. Ikkada atanu tinnadu. Ate anedi verb. His dinner em tinnadu atani yokka dinner idu vachesi ikkada pronoun vachesi next ikkada object vachindi anamata. So greedily anedi adverb. So subject verb pronoun object adverb ee formation kuda correct kaani inkoti chudandi he ate greedily his dinner ani vachindi atani dinner ni chaala greedy ga durahasaga fast ga atla tinesnadu. So ikkada ee adverb anedi manaku verb ki pronouns ki objects ki madhyalo vachindi. Idi wrong formation anamata. Next inko sentence chudandi, he greedily ate his dinner. Tanu twaraga durahasaga త్వరగా తినేసాడు. ఈ సెంటెన్స్ కూడా రైట్ అన్నమాట. సో మనం అడ్వర్బ్స్ రాసేటప్పుడు సెంటెన్స్ ఫార్మేషన్ ఈ మోడల్స్ లో ఇలాగ ఉండేలాగా చూసుకోవాలి. మరి ప్రొనౌన్స్ లేకుండా ఆబ్జెక్ట్ లేకుండా కూడా మనకు అడ్వర్బ్ సెంటెన్సెస్ అట్లా ఉంటాయి. చూడండి, హి ఏట్ గ్రీడీలీ, అతను గ్రీడీగా తినేసాడు. సో ఇక్కడ సింపుల్ గా వర్బ్ ఉంది. వర్బ్ ని మాడిఫై చేస్తాంది కాబట్టి ఇది అడ్వర్బ్ అన్నమాట. ద రెయిన్ ఫెల్ హార్డ్. వర్షం పడింది. ఎలా పడింది? చాలా హార్డ్ గా పడింది. సో ఇక్కడ వర్బ్ ని మాడిఫై చేసేది అడ్వర్బ్. స్లోలీ షీ స్నీజ్డ్. ఆమె చాలా స్లోగా తుమ్మింది. సో ఇక్కడ అడ్వర్బ్ అనేది
సెంటెన్స్ స్టార్టింగ్ లోనే వచ్చింది ఇది కూడా ఫార్మేషన్ కరెక్ట్ అన్నమాట సో నెక్స్ట్ కొన్ని వర్డ్స్ ఏది అడ్జెక్టివ్ ఏది అడ్వర్బ్ అని చెప్పాలంటే మనకు బ్యూటిఫుల్ అని ఉంది బ్యూటిఫుల్ వర్డ్ అలాగనే ఉంది అనుకోండి బ్యూటిఫుల్ మోర్ బ్యూటిఫుల్ మోస్ట్ బ్యూటిఫుల్ ఇలాగ మనకు అడ్జెక్టివ్స్ లో డిగ్రీస్ ఆఫ్ కంపారిజన్ లో పాజిటివ్ డిగ్రీ కంపారిటివ్ డిగ్రీ సూపర్లేటివ్ డిగ్రీ అనేది చెప్పుకోవచ్చు అది అడ్జెక్టివ్ అన్నమాట బ్యూటిఫుల్ అనేది మరి బ్యూటిఫుల్లీ ఇక్కడ ly అనే సఫిక్స్ యాడ్ చేసామంటే ఇది అడ్వర్బ్ అయిపోతుందన్నమాట సో sad అనేది అడ్జెక్టివ్ sadly అడ్వర్బ్ ferocious the lion is a ferocious animal అక్కడ ferocious అనేది అడ్జెక్టివ్ the lion caught the deer ferociously అన్నప్పుడు అక్కడ ferociously అనేది అడ్వర్బ్ అయిపోతుంది సో ఇక్కడ ఇవి అడ్జెక్టివ్స్ ఇవి అడ్వర్బ్స్ ఇట్లా కాకుండా మనకు very hard ఎక్స్ట్రీమ్లీ ఇవి యాజ్ యూజువల్ ఆ పదాలు ఎక్కడున్నా కూడా అడ్వర్బ్స్గా ఉండిపోతాయి సో ఏవి మనకు అడ్వర్బ్స్ ఆఫ్ మేనర్ కింద వస్తాయి మీకు ఆ వర్డ్స్ నేను క్లియర్గా ఇస్తాను అడ్వర్బ్స్ ఆఫ్ మేనర్స్ విత్ మీనింగ్స్ చెప్తాను చూడండి సో అడ్వర్బ్స్ ఆఫ్ మేనర్స్ అంటేనే మనకు హౌ ఎన్ యాక్షన్ హ్యాపెన్స్ సో హౌ ఎన్ యాక్షన్ హ్యాపెన్స్ ఆర్ ఎన్ యాక్ట్ హ్యాపెన్స్ ఒక పని ఎలాగ జరిగింది అనేసి సో ఇక్కడ చూడండి మనకి ఇవన్నీ కూడా అడ్వర్బ్స్ ఆఫ్ మేనర్ ఎలాగ ఒక పని జరిగిందని చెప్పడానికి యాక్సిడెంటల్లీ హఠాత్తుగా యాంగ్రీలీ కోపంగా యాంగ్జియస్లీ ఆతృతగా యాక్వర్డ్లీ అసహ్యంగా చీర్ఫుల్లీ సంతోషంగా క్లియర్లీ అంటే స్వచ్ఛంగా క్లోజ్లీ దగ్గరగా ఫార్చునేట్లీ అదృష్టంగా ఫ్రాంక్లీ నిజంగా ఫ్రాంటికల్లీ కొంచెం కంగారుగా జనరల్లీ సహజంగా జెంట్లీ సున్నితంగా గ్లాడ్లీ సంతోషంగా గ్రేస్ఫుల్లీ అందంగా గ్రీడీలీ అంటే దురాశగా హ్యాపీలీ సంతోషంగా హార్డ్ కష్టం ఫాస్టీలీ త్వరగా హెల్దీలీ ఆరోగ్యంగా ఆనెస్ట్లీ నిజాయితీగా హర్రీడ్లీ త్వరగా హంగ్రీలీ ఆకలిగా ఇంజీనియస్లీ తెలివిగా ఇనడిక్వేట్లీ అంటే సరిపడనంతగా జస్ట్లీ చాలా ప్రేమగా జాయస్లీ సంతోషంగా లూజ్లీ అంటే కొంచెం వదులుగా లౌడ్లీ గట్టిగా లేజీలీ సంతోష లేజీలీ సోమరిగా నెర్వస్లీ కంగారుగా నాయిసీలీ శబ్దంగా పంక్చువల్లీ టైంకి పంక్చువల్లీ అంటే ఏంటి సమయపాలనగా పవర్ఫుల్లీ శక్తివంతంగా క్విక్లీ త్వరగా క్వైట్లీ నిశ్శబ్దంగా ర్యాపిడ్లీ త్వరగా రేర్లీ అరుదుగా రియల్లీ నిజంగా రెక్లెస్లీ నిర్లక్ష్యంగా రిలక్టెంట్లీ అంటే అన్విల్లింగ్ అంటే అయిష్టంగా రెగ్యులర్లీ రోజు తరచుగా రిపీటెడ్లీ పదే పదే అదే పనిగా రైట్ఫుల్లీ నిజాయితీగా రఫ్లీ తరచుదనంగా రూడ్లీ దురుసుగా సాడ్లీ బాధగా సేఫ్లీ సురక్షితంగా షార్ప్లీ పదునుగా షైలీ సిగ్గుగా సైలెంట్లీ నిశ్శబ్దంగా స్లీపీలీ సోమరిగా స్లోలీ నిదానంగా స్ట్రైట్ చక్కగా స్టూపిడ్లీ తెలివి తక్కువగా సక్సెస్ఫుల్లీ విజయవంతంగా సడన్లీ హఠాత్తుగా సస్పీషియస్లీ అనుమానాస్పదంగా స్విఫ్ట్లీ తిరిగే విధంగా టెండర్లీ సున్నితంగా థాట్ఫుల్లీ ఆలోచన విధంగా టైట్లీ బిగుతుగా ట్రూత్ఫుల్లీ నిజాయితీగా అన్ఎక్స్పెక్టెడ్లీ ఊహించని విధంగా విక్టోరియస్లీ విజయవంతంగా వైలెంట్లీ వైలెంట్లీ మీన్స్ ప్రమాదంగా వీక్లీ వీక్లీ అంటే బలహీనంగా వీరీలీ చాలా అలసటగా వెల్ బాగా వైడ్లీ విశాలంగా వైజ్లీ తెలివితేటలుగా సో తెలివిగా ఇవన్నీ కూడా అడ్వర్బ్స్ ఆఫ్ మేనర్స్ మనం ఒకసారి నేర్చుకుంటే లైఫ్లో ఈ పదాలు ఎక్కడ వచ్చినా కూడా అడ్వర్బ్స్ అనేసి మనం గుర్తుపెట్టుకోవచ్చు సో ఎక్కువగా సెంటెన్స్లో ప్రాక్టీస్ చేస్తేనే ఎక్కువగా గుర్తుండిపోతాయి సో ప్రాక్టీస్ చేయండి నెక్స్ట్ వీడియోలో మళ్ళీ మనము కలుసుకుందాం థ్యాంక్ యూ